హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సోహన్ అండ్ సోనీ బ్లాగ్స్. చూసారా ఫ్రెండ్స్, జేసీబీ బుల్డోజర్ తీసుకొచ్చాను సోహన్ కోసం. ఎలా ఉందో చూడండి. ఎలా ఉంది సోహన్ జేసీబీ? బాగుందా? ఓపెన్ చేసి చూపిద్దాం. ఇప్పుడు బాగా ఓపెన్ అయిపోయింది. వచ్చేసేవాళ్ళు. చూసారా ఫ్రెండ్స్, మంచి కలర్ఫుల్గా ఉంది. సోహన్ ఎలా ఉంది? ఇది తప్పు పెట్టామా ఫ్రెండ్స్? ఇది కరెక్ట్గా పెట్టలేదు, రివర్స్లో పెట్టినట్టున్నాము. మళ్ళీ సెట్ చేద్దాం. వావ్, ఓకేనా? ఇప్పుడు కరెక్ట్గా సెట్ చేసాము సోహన్. చూసారా ఫ్రెండ్స్, ఇక్కడేమో రెడ్ కలర్ ఇచ్చాడు, ఇవేమన్నా ఎల్లో కలర్ ఇచ్చాడు. టైర్స్ వచ్చేటప్పటికేమన్నా బ్లూ కలర్ ఇచ్చాడు, వాటి మీద వైట్ కలర్ వచ్చింది.